বেদাত, মাজার শিরিক, মাজারত মদ খার, মাজারত গাঁজা খার, মাজারত শরাব খার, ইয়াল্লাই মাজার বেদাত। তো মাজার যুদি বেদাত অয়, মাজারে ডেকচি চুরি গরি লই আইস্যোস, গরু চুরি গরি লই আইস্যোস, মাজারে ছঅল লই আইস্যোস, এতর মোহতম, ঠইন্নুন মাথাত, ফেট ডুলে ডুলে ঠইন্নুন যে লইয়া আলি, গরু লইয়া আলি, জেনারেটর লইয়া আলি, মাজার যুদি বেদাত অ, তো গরু ইবা বেদাত ন? যখন নি? ঠইন্নুনো বেদাত ন? তো এগুনরে দাত গরি, গরু ইবারে বিক্রি গরি, ছাগল ইবা বিক্রি গরি, ভেড়া ইবা বিক্রি গরি, ডেকচি ইবা বিক্রি গরি, জেনারেটর বিক্রি গরি, খাইয়েরে ফোয়া জনম দিয়ে দে, শুদ্ধ অইয়ে না অশুদ্ধ অইয়ে? তুই মাজার বেদাত কই দে, কেনে দাত অইবো? লিয়াদ্দিন বাজার ন কইর দে, কমিটির নাম ন কইর, এক মাহফিল ফরাইয়ে, বড় মাহফিল, বড় মাহফিল ফরাইয়ে, ইয়ার আগের দিন আঁই এক্কা হামত গেই, মিলাদ ইয়ানত আঁরে দঅত দিয়ে। দেই তো দুয়ো বড় বড় গাড়ির গরু, এব্বারে উঁচা উঁচা, সাদা সাদা, এত অত্তর, আঁত্তু উগ্গোত 8-10 মনর গোস্তর কম ন, এত অত্তর গরু। হদ্দে হুজুর এগুন হালিয়ে অনর মাহফিলল্লাই আন্নি দে। আঁইও লুভ আতার গই গেই ভাই। ন বুঝো? মিলাদত গেই ভাই। আরে, হদ্দে হুজুর অনে জমাইত ফারিবা দে, 11টা 12টার ফরে এত্তে দোয়ান দানো বাইন্দুম। এনে গুরাগারাগুন শহরে যগ্গুই। আঁরে বর বাইলে বাইলে কই, আঁরে হদ্দে অনে অইলদে লাইতর ফিট। হ্যাঁ, অনে লাইতত। আচ্ছা, আঁই কই দে, ঠিক আছে, 11:30টা গরি দিলে অইবো। দে আঁরা গেই, মাহফিলত গেই, হুজুর উগ্গো ওয়াজ গরের। আঁই কই দে, ভাত কডে খাইয়ুম? হদ্দে হোটেলত। এই চঅ, ভাত কডে খাইয়ুম? হোটেলত। দে আঁরে, আঁর ভিডিওআলারে হোটেলত লই যাই ফোয়া মাছ দিয়েরে। গরু তো আঁই ন ফাই ভাই। আচ্ছা, উগ্গো গেইয়ে, এক পর্ব শেষ, আর উগ্গো ভাতর, আর উগ্গো শেষ। জানে না, মিক্কে গলাইত তেরকে দইয়ে। আঁই আর ঝামেলা ন গরি। তুই তোর আর গরুর কথা শরম ফুসুন নলই। ওয়াজ শেষ অইয়ে লাইতে বল খেলা চইল্যে দে কাতারত। এক্সপায়ার ডেট গেইয়ে গই দে, এইল্যা বুড়ো লাইতে 3টা বাজে উডি গেইয়ে দে। ফান বাঁধি, সিগারেট বিড়ি লইয়েরে। মার হর দে তে ঠেং ইয়ান আরেকজনর হাঁদর উদ্দি তুলি দিয়ে। বুড়াত্তু স্পিরিট আই গেইয়ে দে। গোল গইয়ে দে, তো চিত অই গেইয়ে গই। এডে ফতর অই বই লই দে সব। এই ফতর অই বই লই। আল্লায় জোরে মাতিবার তৌফিক দঅ। আর উগ্গো মুরব্বি অল ফোয়াজে ন ধরে, অনো জোয়ান জোয়ান ভাই অলে মাইয়াফোয়া অলরে ধরে দে। এন আরগুন ফেলাই দিয়ে। ইবা একবার গেইয়ে গই আস্তে আস্তে। ঠিক নে? ওই তো ঠিক বিলে আট আষ্ট 10 জন মলই লইয়েরে যাইয়েরে হদ্দে, "নমস্কার।" দশাতি হদ্দে, "কি দরকার? এডে আঁরার মানুষ লই আঁর কিয়ামত চলে। তোরা মলই অল লইস দে কিল্লাই? কি ধর্ম কি? তোরার গো শেষ গরি আঁর গুয়া খাই ফেলাবি নে?" এইসব হতর মুসিবতত ফরি গিয়ো ভাই। তোরার গুয়া শেষ গরি গোস, গরি গোস। কি আঁর গুয়া শেষ গরি ফেলাবি নে? এই যে কও না, গোডা গ্রুপ লই যাই মলই অল ভাই। মারে মা, লসর গোল্লা। খাদ্দে দশাতির সামনে। নমস্কার, দশাতি হদুন কি দরকার? তে ইবা মুহাদ্দেস অলরে ডাইক্যে। ও ভাই, এই মসলান কেন অইবো দে? এক এক মুহাদ্দেস অলে বলে এন দুঁর মারেদ্দে, ইবারে দেখি। যাত্তে 12.5 লাখ হাদিস কলবত সংগ্রহ আছে। ইবারে কি মসলা? ইবারে আঁরা কি উত্তর দিয়ুম? এই যে কন নি? বড় বড় হাই ক্লাসে যেগুন, ঢাকা চিটাং গাড়ি চলে, বাঁশেরি, মারসা গাড়ি। কুতুবদি আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহির উগ্গো ফল আছিল, ভক্ত। আঁর আমিরদন কালাশনর ভক্ত নাই নি? উন সিরাবাড়া কদুয়া নাই নি? উন দুনিয়া ন বুঝে, আমির জামা, আমির জামা, আমির জামা, সোজা উত্তর। হদে তোরাত্তে বুঝা ফইত্তো ন, যা গরে আমির জামা। সুবহানাল্লাহ। এইল্যা আশেক কদুয়া ফানাফিল্লাহ আছে তো। উন দুনিয়া ন বুঝে। আমির জামা, ও হযরত কেবলা। কান্দের না? এই যে কও না। কান্দের, কাইনতে কাইনতে কোর্ট টাইম শেষ। মাজারত চঅ গই, এডে ঝাঁডা দি খোঁচা ফরে দে টিঁয়ারে। মাজারত ঝাঁডা দি খোঁচা ফরে দে। যেঁতা ফরান দি ফেলাদ্দে ন দের। কিয়া? ইবা আসল জিন্দা দে, ইবা ন দি ন ফারেদ্দে, এরো দি অইলে গলাই দেদ্দে। ঠিক নে? ওই কিশোরগঞ্জে এক্কান ফাগলা মসজিদ আছে, ফলের মসজিদ। ফল মানি ইবা বেলায়তর ফাগল। আবার ফলত ভাগ নাই নে? ইবা বেলায়ত ফাইয়ে দে এইল্যা ফাগল। এ ফাগলা মসজিদো 14 বস্তা, 16 বস্তা, 18 বস্তা টিঁয়া, 3 কোটি, 4 কোটি, 6 কোটি টিঁয়া। আল্লাহর দরবারত অসংখ্য শুকরিয়া, আল্লাহ মাহফিলরে কবুল গরক। আল্লাহ আঁর বাজান আমিরুল আউলিয়ার আব্বাজান আম্মাজানর রুহর মধ্যে এই মাহফিলর সওয়াব ফোঁছাই দঅক। আল্লাহ তাঁর স্ত্রী বেগ্গুনর রুহর মধ্যে এই মাহফিলর সওয়াব ফোঁছাই দঅক। আমিরুল আউলিয়ার রুহ মোবারকত আঁরার সালাম ফোঁছাও। আওলাদে আমির প্রত্যেকর রুহর মইধ্যে ফোঁছাও। তাঁরার বেলায়তর খুশবুগান আঁরারে নসিব গরো। ইয়ান অইলদে মূল হতা। আশেকানে মাওলা চাঁদ শাহ রহমতুল্লাহ আলাই এবং গাউসে আমির কেন্দ্রীয় কমিটির উদ্যোগে এবং আমার ভাই শাহজাদা সৈয়দ আহমদ নবী আমিরির উদ্যোগে আজিমুশ শান এই নুরানি রুহানি মাহফিল, এই মাহফিলের শ্রদ্ধাভাজন আওলাদে আমির, বিশেষত মঞ্চে আসীন পীরে তরিকত শাহ সুফি শামুনুর রশিদ মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি, উপস্থিত সম্মানিত উলামায়ে কেরাম, আশেকে রসুল ভাইয়েরা, পর্দানশীন মা বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহর দরবারত অসংখ্য শুকরিয়া, আল্লাহ মাহফিলরে কবুল গরক। আল্লাহ আঁর বাজান আমিরুল আউলিয়ার আব্বাজান আম্মাজানর রুহর মইধ্যে এই মাহফিলর সওয়াব ফোঁছাই দঅক। আল্লাহ তাঁর স্ত্রী বেগ্গুনর রুহর মইধ্যে এই মাহফিলর সওয়াব ফোঁছাই দঅক। আমিরুল আউলিয়ার রুহ মোবারকত আঁরার সালাম ফোঁছাও। আওলাদে আমির প্রত্যেকর রুহর মইধ্যে ফোঁছাও। তাঁরার বেলায়তর খুশবুগান আঁরারে নসিব গরো। ইয়ান অইলদে মূল হতা। খেলায় ধুলায় সময় ন কাটাইয়ো, বেগ্গুন আইয়েরে বইয়ো। মাহফিল কবুলিয়তর গ্যারান্টি। অলি আল্লাহর দরবার, ইয়ান খোদার দরবার। অলি আল্লাহর দরবার মানি আল্লাহর দরবার। আল্লাহর দরবারত অলি আল্লাহ কিয়ামত ফইয্যন্ত জিন্দা থাইবো। মানুষ যারা বেলায়ত ন ফায়, মেডির লই মিশি যাইবো গই, যেগুন বেলায়ত ফাইয়্যে, এগুনরে কিয়ামত ফইয্যন্ত মাডিয়ে ইজ্জত গরিবো। কে সুবহানাল্লাহ হইলে মামলা চলের না? বড় গরি হঅ না। ইবা ন অয়। আরো বড় গরি হঅন। আরো বড় গরি হঅন। ফির আছে দে সুন্নিত্তে। ফির আর হনো বাতেলত্তে হনো ফির নাই। ফির আছে দে কাত্তে? সুন্নিত্তে। দল অইলদে 73গো। 72গো কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গুয়া দল অইলদে জান্নাতি। ইবার নাম আহলে সুন্নত ওয়াল জামাত, ইবা অলি আল্লাহর দল, ইবা আঁর নবীর দল, ইবা আওলাদে রসুলর দল, ইবা বেলায়তর দল। ঠিক নে? এক্কান বড় গরি হঅন। কারণ অলি আল্লাহ আল্লাহর বন্ধু, আল্লাহর বন্ধু অই গিয়ে গই, আল্লাহর জবিন ইয়ান ইবার লাই কবুল অই গিয়ে গই। এক্কানা বড় গরি হঅন না। 60 অনুপাতে 210খানর উদ্দি মাজার ভাইঙ্গে। মাজার ভাইঙ্গে দে ন, নতুন রূপে উডিবো দে আবার চোগে দেইবে। এত সুন্দর গরি উডিবো, বাতেল অলে বিশ্বাস গরিত ফাইত্তো ন, হইবো দে আঁরা না মরি গিয়ি, ইমন তো অদে জিন্দে। ঠিক নে? আরে যেঁতাই টিঁয়া খুজিলে ন দে। ও গোলাপ শাহর মাজারত চঅ গই, এঁডে ঝাঁডা দি খোঁজা ফরে দে টিঁয়ারে। মাজারত ঝাঁডা দি খোঁজা ফরে দে। যেঁতা ফরান দি ফেলাদ্দে ন দের। কিয়া? ইবা আসল জিন্দা দে, ইবা ন দি ন ফারেদ্দে, এরো দি অইলে গলাই দেদ্দে। ঠিক নে? ওই কিশোরগঞ্জে এক্কান ফাগলা মসজিদ আছে, ফঅলর মসজিদ। ফঅল মানি ইবা বেলায়তর ফাগল। আবার ফঅলত ভাগ নাই নে? ইবা বেলায়ত ফাইয়্যে দে এইল্লা ফাগল। এ ফাগলা মসজিদো 14 বস্তা, 16 বস্তা, 18 বস্তা টিঁয়া, 3 কুটি, 4 কুটি, 6 কুটি টিঁয়া। মহতমরর মসজিদত দের না? আচ্ছা, হঅন নি? মহতমরর মসজিদত 18 বস্তা টিঁয়া উডের না? ন উডের। এ ফাগলা ইবা লাফে লুয়া বয় দে, লাফে ফলো ন বয়। এই যে হঅন নি? আরে টিঁয়া দেদ্দে হনে এক মাসে দিয়েরে শেষ অইয়ে না? এই ফইয্যন্ত কিয়ামত ফইয্যন্ত চলিবো দে। চলিবো দে এবং বাড়িবো দে। এই যে হঅ না, ঠিক নে? তই হডে গেলা? হডে গেলা? অলি আল্লাহ জিন্দা। অলি আল্লাহ জিন্দা, টাইম অইলে লাইন ইবা দেহা দে রে। টাইম ন অইলে লাইন ন দেহা, টাইম অইলে কি দেহা দে? লাইন দেহা দে। ও শহর কুতুব শাহ আমানত রহমতুল্লাহ আলাই। শহর কুতুব শাহ আমানত, শাহ আমানত রহমতুল্লাহ আলাই। ইবা এনে মাইনষে ফাঙ্কা বিচের দে না? হঅ না, জজ সাবর কি বিচের দে? ফাঙ্কা বিচের দে। ফাঙ্কা বিচের মানে হালাল হাদ্দে। চরি গরি ভাত হাদ্দে। অইছে হঅন নি? হালাল হার, চাকরি গরি ভাত হার, ফাঙ্কা বিচের দে। শুধু হনে কুন্দি বাজের নি চাইলে অইয়ে দে। অলি আল্লাহর কেরামত দেহানি ইয়ানর নাম কেরামতি ন। কেরামত লুকাই ফেলানর নাম ইয়ান অইলদে বড় কেরামত। অইছে হঅন নি? কেরামত দেহানর নাম অলি আল্লাহ ন, কেরামত লুকাই ফেলানর নাম অলি আল্লাহ। বড় গরি হঅন। কিন্তু ইয়ান সময় অনুপাতে ইয়ান ফকাশ অই যাগই দে। সময় অনুপাতে ইয়ান কি অই যাগই দে? ফকাশ অই যাগই দে। বড় গরি হঅন। তইলে আইয়ন, এই ফুরান বাড়িগান আঁর বাজান আমিরুল আউলিয়াত্তুন হিজরত গরি গিয়ে। মক্কাত্তুন মদিনা নুরুন নবী হিজরত গরি গিয়ে। গম গরি খিয়াল গরিগো। আঁর বাজান এত্তুন হিজরত গরি গিয়ে, মক্কাত্তুন মদিনা শরীফ নুরুন নবী হিজরত গরি গিয়ে, কিন্তু গোফন জিনিস লাই দিয়ে। গোফন জিনিস লাই দিয়ে, হডে? ফুরান জাগাত। ফুরান জাগাত গোফন জিনিস লাই দিয়ে, ইয়ান কি? মক্কাত্তুন মদিনা শরীফ হিজরত গরেদ্দে আল্লার কাবারে লাইক্কে। হন, আল্লার কাবারে লাইক্কে। আমিরুল আউলিয়া ইয়ানত্তুন নতুন জাগাত হিজরত গরি গিয়ে দে। ইবার কাবারে এডে লাকি দি গিয়ে দে, কারণ হন ব্যক্তি হইল্লা গরি মহব্বত গরে, শুধু ইয়ানর ফরিচয় লই ফেল্লাই। বড় গরি ক, বড় গরি ক, সুবহানাল্লাহ। ওয়াবি অলে, বাতেল অলে হদ্দে, মদিনা ইয়ান হজর রুকুন ন। গম গরি বুইজ্জো, মদিনা ইয়ান হজর রুকুন ন, আর হজর রুকুনত মদিনা ন লাগে। নাই। মিনা, মুজদালিফা, আরাফা, জামারাতরে ফাত্তর মারন, কাবা শরীফ তোয়াফ গরন, হজ অই গিয়ে গই। এই যে ক, হজ অই গিয়ে গই। কিন্তু মদিনা শরীফরে হজর রুকুন ন লাগে। কিন্তু ফরীক্ষা গরি গিয়ে দে, মদিনাত আই হজ দেহাইয়ে দে নুরুন নবী, এই যে ক। হজ দেহাইয়ে দে রসুলে পাকে। কিন্তু আঁর নবী কিন্তু এ হজর রুকুনত মদিনা আইয়্যো ইয়ান ন লাগে, ইয়ান বাদ দিয়ে দে। শুধু ইমানদারর মন ইয়ান চাইয়ে দে, আঁই নবীর আসল ইয়ান যে মদিনা যে কবুলিয়তর স্থান, ইয়ান আগে উম্মতে বুঝে নি শুধু চাইবার লাই। উম্মতে শুধু বুঝের নি চাইবার লাই, তুই লাখ লাখ টিঁয়া খরচ গরি হজ গরর, মিনা মুজদালিফাত দুঁরর, আরাফাতত দুঁরর, মক্কা মদিনাত ঘুরর, বেগ্গুন ঠিক আছে, শুধু মদিনার রুকুনত ইয়ান ন লাগে নাই, ন গেলে কেন গরে চাই লই দে, কিন্তু এগুনে বেগ্গুন দিয়ে দে হাম, কাবা শরীফত ঘুরনি ইয়ানো হাম, এই যে ক। কাবা শরীফত ঘুরনি ইয়ানো, আরাফাতর ময়দানত গোডা দিন ভর থাকনি ইয়ান এক্কান হাম, 3 দিন অইতে মিনাত থাকনি ইয়ান এক্কান হাম, শয়তানরে ফাত্তর মারনি ইয়ান এক্কান হাম। এই হাম গরি গইজ্জে দে গুন জাগা কবুলিয়ত হডে? মদিনাত। এই যে ক না। তইলে হাম গরাইয়ে, কিন্তু কবুল গরাইয়ে, কবুল গরিবো দে জাগা ইয়ানত যার নি। এই যে ঠিক না? ঠিক তদ্রূপ আমিরুল আউলিয়া রহমতুল্লাহ আলাইহি এ আশেক অলরে, আওলাদ অলরে বড় ফরীক্ষাত ফেলাইয়ে। ফরীক্ষাত ফেলাইয়ে দে, কিন্তু আঁই ফুরান বাড়িত্তুন নয়া বাড়িত কি গরির? হিজরত গরির। কিন্তু আকর্ষণ হডে? শুধু আইয়্যে নি চাই লই দে। কারণ মূল নিয়ামত এডে লাই দি গিয়ে গই। এই যে বড় গরি ক না। মূল নিয়ামত ফুরান বাড়িত লাই দিয়েরে গিয়ে গই। বড় গরি কন, সুবহানাল্লাহ। আরো বড় গরি ক না। এহন আঁর বাজানে হইল দে না, আঁর হজরতর দরবারত বায়াত অইতো গেলে, ওসিয়ে গৌসুল আজম হদ্দে, বায়াত এডে অওয়া ফইত্তো ন, বড় গৌসুল আজম এডে ফটিয়ার জমিনত দি ফেলাই। বড় গরি ক না। বড় গৌসুল আজম ফটিয়ার জমিনত দি ফেলাই। আঁর হাছে আর ওসিয়ে গৌসুল আজমর আতত বায়াত অওয়া ফইত্তো ন। বায়াতর মূল নিয়ামত আগাগোড়া আমিরুজ্জামারে, ইবা আমিরুজ্জামান, আজিমুল আজিম, ইবা বড় গরি এডে বানাই দিয়েরে দি ফেলাই। চিনিলে ফটিয়াত্তুন জান্নাত ডাইরেক্ট চোগে দেখিবে, আর ন চিনিলে তইলে জাহান্নামর লাই রেডি অ গই। বড় গরি ক, ঠিক নে? এক্কান বড় গরি ক না। তইলে আল্লায় এ মওলা চাঁদ রহমতুল্লাহ আলাইহির রুহর মইধ্যে আঁরার সালাম ফোঁছক। তাঁর, আঁর আমিরুল আউলিয়ার আম্মাজানর রুহর মইধ্যে ফোঁছক। তাঁর স্ত্রী, আঁর মওলা চাঁদর স্ত্রী রহমতুল্লাহ আলাইহির রুহর মইধ্যে ফোঁছক। তাঁর স্ত্রীর রুহর মইধ্যে ফোঁছক। বড় গরি ক না। তইলে আইয়ন ভাই অল, মুরব্বি অল, আমিরুল আউলিয়ার খুশবু কিয়ামত পর্যন্ত শেষ অইতো ন। ইবা এদুয়া খুশবু আহরণ গরি গিয়ে। ইবা হজরত কেবলাত্তুন এদুয়া খুশবু আহরণ গরি গিয়ে। ইবা মদিনার রসুলরে এন ভাবে খুশি গরি গিয়ে দে, হজরত কেবলা বেলায়ত খুলি দিতে বাধ্য অইয়ে। বড় গরি কন সুবহানাল্লাহ। হজরত কেবলা বেলায়ত খুলি দিতে কি অইয়ে? বাধ্য অইয়ে। যেমন ওই শাহ আমানত রহমতুল্লাহ আলাইহির হতা শুরু গরি গেলাম দে। কি বেচের দে? হ না, হ না। ফাঙ্কা বেচের দে। মানুষ হডিয়ার? মইশখালীর। মানুষ হডিয়ার? মইশখালীর। ভাই, ইবারে হদ্দে, তোঁয়ার জাগা যে ফাইবা, কাগজপত্র। ইবা হদ্দে উন তো বিয়াগ্গিন আলমারিত। এডে আন্নি দে হোয়ানে না। বেয়াগ্গুন হডে? আলমারি মানি সন্দুক, এত আলমারি ন আছিল। সন্দুক আছিল দে, ইতারা চিনতো ন। সন্দুক উন চাইট্টা চাইট্টা। উন তোরা চিনতি ন, বিয়া গইল্লে বস কাঠ লবি দে। উন বুঝদি ন তোরা। ওই। তইলে সন্দুক। ঠিক নে? হ্যাঁ। ইবা হদ্দে আগামী কাইল যুদি জজ সাবে হদ্দে কাগজ যুদি সাবমিট গরি ন ফারো, তইলে রায় ইতার ফক্কে। বোতা কই গেল গই। সামনের মানুষ ব্যাটারি ঠান্ডা মাইলে বেশি বিরক্তি লাগে। আল্লায় জোরে মাতিবার তৌফিক দোক। এই বল, তোরা ন মাতি বই লইছে কিল্লাই? বড় গরি মার, আঁরার আশরাফুজ্জামান আল কাদির হুজুর বলে একজনে চা মারি দিল দে গরম ফানি। ন মাতের দে বিরক্তি অই গিয়ে দে। চা মারি দিল বিলে। বেতে নিজে মাইকত কই। তো মানুষের সামনের গুন ন মাতিলে বেশি বিরক্তি লাগে। ন বুঝোস? আল্লায় বুঝিবার তৌফিক দান গরক। তইলে মানুষ সামনের কাতারত বই দে হগুন? ইস্কুলত তো ফার্স্ট টেবিলত বই দে যেগুন সিনিয়র মানুষ। তোরা বইস্যোস দে কিল্লাই? ন মাতিলে ফিচ্ছে যাগো না, আকল গরিয়েরে। তইলে আইয়ো, কাগজ যুদি সাবমিট আগামী কাইল গরি ন ফারো, তইলে রায় ইতার ফক্কে যাইবো গই। কান্দের না? এই যে কও না? কান্দের, কাইনতে কাইনতে কোর্ট টাইম শেষ। কাইনতে কাইনতে কোর্টর টাইম শেষ, জজ সাব গেইয়ে গই। ইতার কান্দানি তো থামাইন ন ফারে। শাহ আমানত রহমতুল্লাহ শহর কুতুব। শহর, চট্টলার শহর কুতুব। কেরে দেখাইয়ে না? এই যে কও না? কেরামত লুকাইলা হনর নাম আরেক্কান কেরামত। কেরামত লুকাইলা হনর নাম আরেক্কান কেরামত। বড় গরি কও না সুবহানাল্লাহ। আরেক্কানা বড় গরি কও। ইয়া তো কেরামত কদুয়া ব্যানারত ফইজ্জন্ত লেখি দে। এইসব কেরামত আর গালত ন অডের দে, ব্যানারত ফইজ্জন্ত কেরামত লেখি দিয়ে দে। আঁর বাজান এইল্লে, আঁর বাজান এইল্লে, বাজান হদ্দে ইবে, ইবে ঢাকত বইড়িয়ে। এইসব কও। ইবা বইড়িয়ে, ইবা কও। কেরামত লুকাই ফেলন না, আরেক্কান কি? এইসব কও। হ্যাঁ। ইয়ানা ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাই উগ্গা ফোয়া উজু বানার দে, ইতারে হদ্দে, ওডো, তোর উজুর ফানিত্তুন নাফরমানির ফানি ঝরের দে আঁই নিজে দেখির। উজুর ফানিত্তুন নাফরমানির কি ঝরের? হদ্দে নাফরমানির ফানি মানি? হদ্দে তুই তোর মা বাফরে গাইল দিয়স না, বেয়াদবি গরিস না? হদ্দে অয়, এহন কইজ্জা বাজাই আইস্যি দে। হদ্দে আল্লায় আঁরে চোখ দিয়ে দে আঁই ইমাম আজম চোগে দেখির। আশা গরি তুই তরাতরি যাই নামাজর লাই মসজিদত ন গেলে ওই আগে মা বাফর হাছে মাফ চাই আ গই। নইলে তোর নামাজ আল্লার দরবারত কি অইতো ন? কবুল অইতো ন। ইবারে ফাটাই দি ইমাম আজম আল্লার হাছে বলে আত তুলি দিয়ে, আল্লাহ, এগুন দেহনত্তুন আঁরে লুকাই ফেলো। এগুন দেহনত্তুন আঁর চোখ এগুনরে লুকাই ফেলো। এইসব। ইবা কেরামত লুকাই ফেলার দে। বড় গরি হও, সুবহানাল্লাহ। আরেক্কানা বড় গরি। হ্যাঁ, বইয়ো বা, বইয়ো, বইয়ো। সামনের গুন থিয়াই লইয়্যুন দে গম ন লার, এক্কানা ইক্কা যুয়া আইলে ভালা লার দে, মোটামুটি আইয়ের দে দেখি। আল্লায় অনরার কদমে কদমে জীবনর গুনা মাফ গরক। এক্কা বড় গরি কও, যেদ্দুর মাহফিলে জাগা গরা গেইয়ে, এদ্দুর রহমতর ফেরেস্তা অলে ঘিরি ফেলাইয়ে। উগ্গা আমিন, উগ্গা দরুদ শরীফ যা ফরিবা, বেয়াগ্গুন আল্লার দরবারত কবুল অই যাইবো গই। বড় গরি কও, সুবহানাল্লাহ। এডে বেয়াগ্গুন ন, বেয়াগ্গুনত্তুন একজন কবুল অইলে ইবার উছিলে বেয়াগ্গুন কবুল। ইয়ান অইলদে বড়। তইলে আইয়ন, কান্দার না? এই যে কন নি? কস কডে, মইশখালী, কস কডে? মইশখালী, কস, কাগজ। এডে তো বেয়াগ্গুন চুপি গেইয়ে, ইবার কান্দানি থামাইন ন ফারের। শহর কুতুব শাহ আমানত রহমতুল্লাহ আলাই। একবার তরাতরি আর দেরি ন গরে। শহর কুতুব শাহ আমানত রহমতুল্লাহ আলাই হদ্দে, ওবা কাইনতে লাইগ্যো দে। আবাজি, কাগজ টাগজ ন আনি, তুই তো ফাঙ্কা বিচতে লাইগ্যো দে দেক্কি, এইসো। দেক্কি, ইবা যিবা চিন্নে না? এই যে কও না, চিন্নে না? হদ্দে বাজি, আঁই কাঁদানি টাঁদানি সইন ন ফারি, আঁই এনে ফাঙ্কা বিছি, কাঁদর উদ্দি চাদ্দর আছে, চলো, হাল হাঁচা কর্ণফুলি যাইগই। ইবা হদ্দে আঁর কাগজ কর্ণফুলির ন তো, এইসো। মইশখালী সন্দুকত গলাই রাক্কি দে। শাহ আমানত রহমতুল্লাহ আলাইহি যাক ফাঙ্কা বিছের বিলে কইবো, এক্কানা জজ সাবরে সুপারিশ গইল্লো, তারিখ টারিখ এক্কানা লাম্বা গরি দিলে বাঁচি থাইক্কুম। এই উছিলা অইলো যাইয়ে না। ইবা যাইতে যাইতে কর্ণফুলি খালের ঢাকত যেত্তে গেইয়ে, হদ্দে আর ন কাইন্দো, ওই উজু আর বাক্করও ন গরিগো, তোঁয়ার কাঁদানি আঁর কলবত লাইগ্যে। তোঁয়ার কাঁদানি আঁর অন্তরত লাইগ্যে, কারণ বউত আল্লার অলি অলর মানুষর অশান্তি ইয়ান দেইন ন ফারে। ইতারা আশেক অল শান্তি ফক ইয়ান চা দে। অলি আল্লাহ অলে আশেক অল শান্তি ফক, মানুষ শান্তি ফক, আল্লার বন্দা শান্তি ফক, ইয়ান চা দে। ঠিক নে? কে বড় গরি হঅ না। আহা। ইবার হাঁন্দত বলে ছোড এক্কান গামছা আছিল, ইয়ান ফানিত বিছাই দিয়ে। ফানিত বিছাই দিয়ে, ইবারে হদ্দে উডো, হদ্দে হডে উইট্টাম, হদ্দে গামছা ইয়ানত, হদ্দে হঅর গরি গলইয়ুম দে এক্কেবারে শেষ। ইয়ান গলি যাইবো গই। হদ্দে আজিয়া ন গলো দিলে এক্কান জিনিস দিই। কে সুবহানাল্লাহ ন হইদ্দে না? ইয়ান এক্কান বড় কেরামত ন না? ইসো, বিছাই দিয়ে, ইবা বলে উডি বইস্যে। তে ইবা হদ্দে আঁই মইশখালী কেনে যাইয়ুম, ইয়ান তো যেইল্লা বইস্যে এইল্লা বই লইয়ে। হদ্দে শাহ আমানত রহমতুল্লাহ আলাইহি হদ্দে, ইয়ান তুঁই সাধারণ হাফর মনে ন গরিবো, ইয়ান উগ্গা আল্লার বন্দায় দিয়ে, মকবুল বন্দায় দিয়ে মনে গরো। তুঁই মন যিক্কে স্থির গরিবা, আঁই অমুক জাগাত যাইয়ুম। জিনিস ইয়ানো এক্কা মাতো না। কে যাইবো গই। ইবা হদ্দে, তইলে মইশখালী, এত তো রাস্তাঘাট এগুন নাই, তইলে দি ব্রিজ নাই, ইয়া নাই, ইন্দি নাই, আট্টা বাট্টা নাই। ইয়ানত বইয়েরে রে ভাই, এক টানে। সুবহানাল্লাহ। আল্লায় বলে আল্লার অলি অলল্লাই দুনিয়া ইয়ান ফাডির ডইক্কে বডি ফেলাইয়ে। আল্লার অলি অলল্লাই আল্লায় দুনিয়া ইয়ান ফাডি বডে দে এইল্লা কি গরি ফেলাইয়ে? বডি ফেলাইয়ে। উগ্গা কদম বাংলাত থাইলে উগ্গা কদম মদিনাত থাকে। এই যে বড় গরি হঅ না। উগ্গা কদম বাংলাত থাইলে উগ্গা কদম হডে থাকে? মদিনাত থাকে। ইবার নাম অলি আল্লাহ। বড় গরি হঅ না। উইবা সন্দুকত্তুন হঅর চুর তোয়াইল তাই কাগজ ফত্তর বেগ্গুন লইয়েরে রে ভাই আল্লাহ শুরুত গরি আবার ইয়ান বিছাই দিয়ে, আবার দে, তারফরর দিন হাজির হঅ। হাজির হঅ না। হাজির অই গিয়ে গই। জজ সাবর সাম্মদি জিনিস কাগজ বেগ্গুন নি ফেলাইয়ে। কিরে ও ডাকালিয়ে গরাই গরাই কান্দিলি? তুই জিনিস এগুন ফালি হডে? ডাক ধরো তো। খালিয়ে গরাই গরাই হাইন্দো, জিনিস ফাইয়স হডে? ইবা এত্তের মানুষ, সরল দিলে মানুষ। হদ্দে আসলে আঁর তো কাগজ ফত্তর ন আছিল, অনরে ফাঙ্কা বিছাই দিবা না, আঁরে এইল্লা এইল্লা গরিয়েরে আনি দিয়ে। সুবহানাল্লাহ। বড় গরি হঅ। এদ্দুর দুঁর মারি গিয়ে দে। এদ্দুর দুঁর মারি গিয়ে দে। হ্যাঁ, জজ সাবে হাইনতে হাইনতে, আঁই এতদিন হার আতে ফাঙ্কা বিছাইলাম দে। আঁই হার আতত ফাঙ্কা বিছাইলাম দে, হার হাত্তুন আঁই খেদমত লইলাম দে, হাইনতে হাইনতে, হাইনতে হাইনতে শাহ আমানতল্লাই, ইবাও আল্লার অলি অই গিয়ে বুলি হদ্দে। এ জজ সাব ইবাও আল্লার অলি অই গিয়ে গই দে। আঁই হার হাত দিয়েরে ফাঙ্কা গরাইলাম দে এতদিন। আঁই ন চিনিলাম কা? বড় গরি হঅ। জিম্মাদার, অলি আল্লাহ অল জিম্মাদার। অলি আল্লাহ অল কি? বড় গরি সুবহানাল্লাহ হঅ। অলি আল্লার বেলায়ত ইন আসল। শুধু দেহা ফরেদ্দে। মইশখালী গেই, আঁই হডে? মইশখালী মাহফিলত তো প্রায় যাই। আঁরে মইশখালীর একজন মানুষে বুঝাদ্দে। হদ্দে হুজুর, এই কবরস্থানানত ফত্তি রাইতত মরতফোয়ার হাঁদানি। রাস্তা দি আঁডিলে বেগ্গুনে মরতফোয়ার হাঁদানি উনের। হত্তুন? ভিতরত্তুন, কবরর ভিতরত্তুন। মাইয়াফোয়া ন। ন মাতর কা? মরতফোয়া। মরতফোয়ার হাঁদানি আইয়ের। তই শেষ পর্যায়ে বেগ্গুনে হুজুর আনের, ইবা আনের, মৌলই আনের, বড় বড় মুহাদ্দিস, মুফতি আনের, এক একজনে এক এক কিস্তাখানি গরি চাইল, কিন্তু রেজাল্ট কেউ ন ফারের কা, ইতারা ন মাতর কা? ফারের না? কত বড় বড় হুজুর আইস্যে, কেউ হনো কাম গরি ন ফারের। শেষ পর্যায়ে এডে বলে কুতুবদি আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহি উগ্গা ফঅল আছিল, ভক্ত। আঁর আমিরদন কালাশনর ভক্ত নাই নি? উন সিরাফাড়া হদুয়া নাই নি? উন দুনিয়া ন বুঝে, আমির জামা, আমির জামা, আমির জামা, সোজা উত্তর। হদে তোরাত্তে বুঝা ফইত্তো ন, যা গরো আমির জামা। সুবহানাল্লাহ। এইল্লা আশেক হদুয়া ফানাফিল্লা আছে তো। উন দুনিয়া ন বুঝে। আমির জামা, ও হযরত কেবলা। আমির জামা বুইজ্জো হযরত কেবলা। আর আমির জামার ভক্ত হদে আমির জামা। সোজা, ইবা যিয়ান গরে। এক ফঅল উগ্গা মালেক শাহ হুজুররে মহব্বত গইত্তো। তো মালেক শাহ হুজুর তো এত্তে সবলে ক্লিয়ার আছে। হদে ওডা মৌলই তো বউত আনিলি, আঁর বাজান হনো মালেক শাহ হুজুররে আনিবে নি? ইবা তো ঘাঁডত্তুন উডিলে হইত ফারে দে, ইতে হন কিয়ল্লাই আইয়্যে। ইবা ভক্ত অই হদ্দে এরি। এডে হদুয়া সিনিয়র ক্লাসর মানুষ আছিল, ফইসাওয়ালা মিক্কা, এনে ডাঁট বাস মিক্কা, গাল বাস মিক্কা। ইতারে বলে বেডি উগ্গা মাইল্লে দে। হেই, এত মুফতি মুহাদ্দিস আইস্যে, কেউ কোনো হাম গরিত ন ফারে। এ মালিক্কে ফলার কথা হদ্দে না? এই যে। ইতে বেডি সরে নরম অই গিয়ে ভাই। ইতে অইলে মানুষ নরম। কেউ হদ্দে ন আনিলে নাই এরি, তোরা আনিলে শেষ অরকা। ন আনিলে নাই এরি, হই চাইলাম দেরি। এত হাঁদানি, কবরত হাঁদের দে কেউ যেত্তে ধরিত ন ফাইল্লো, এডে দুনিয়ার মৌলবি বেয়াগ্গুন আনিলি। কেউ যেত্তে ধরিত ন ফাইল্লো, এক্কিনি হই চাইলাম দেরি। দে ডেইলি হাঁদানির আবাজ আরো। অইছে হন নি? ইতারা হদ্দে ওডে লইলে কেন অইবো? মালেক হুজুরর ফঅল ইতারা আবার হইছে এমনে কোনো হইছে। ও ভাই, কিয়ো মালেক হুজুরর ফগল? তুই হইলে দে হতা ইয়ান উজু, আঁরা আবার চাইলাম দে। দুর্গে তোর বড় বড় সুসারও গর্গি, বড় হতা হই। চলো মালেক হুজুরে তো তোঁয়ারে দেইত্তারে, আঁরা লইয়েরে, বোট লইয়েরে যাইগই চলো। মইশখালীত্তুন বোট লইয়েরে কুতুবদিয়া দরবার ঘাঁডত যাইগই। এহন ইতারা উদ্দা লই, উইতেও খুশি অইয়ে। বউত দিন বাদে বুঝিত্তারগি। বেয়াগ্গুন লইয়েরে বলে দরবারত যাইয়েরে ফোঁইছ্যে, মালেক হুজুর ঠেং দুইয়ান বলে এন লাম্বা গরি দি, ওঁক্কা টানের দে, হদে এলার ফুতালাইন আইস্যে না? হেইসো, গেইয়ে মত্তর। হদে ওডা ফলাইয়ে, এলার ফুতালাইন তোরে বেডি মারি গিয়ে দে না? হেইসো। উন এডে ঝাঁডার বাড়ি খাইতে কিল্লাই আইন্যোস দে? ইতারা হদে ওডো, আইজো কিচ্ছু ন হইলাম। ইতেও কিছু ন হইলো। হ্যাঁ, তখন মোবাইলর যুগও নাই। উন আশি মজুরি শুরু গরি দিয়ে, তইলে দেত্তে আঁরা কি হইতো ইতারে জানিত্তারগি, ইতারে গাইল দিয়ে দে দেত্তে খবর লই ফেলিত্তারগি। তইলে কবরত হনে কান্দের ইবার খবর লইত্তারিবো। কে বড় গরি ন আইল দে না? ইয়ান বেলায়ত বুঝাইদ্দে, বেলায়ত বুঝাইদ্দে। জাহিরি এলমে গুনো হনো কাম দিতো ন। উন বেলায়ত যুদি ন গল্লো, এলমে গুনোত্তুন নূর বার অইতো ন। মৌলবি মরি গেলে দূরে যাইবো গই। কিন্তু বেলায়ত আলা আলেম যুদি অই থাকে, ইবা মরার ফরে জিন্দে। ইবার নাম ইমাম শেরে বাংলা, ইবার নাম ইমাম হাশেমী। ঠিক না? ইবার নাম শেরে মিল্লাত মুফতি ওবায়দুল হক নঈমী। ঠিক না? বেলায়ত আলা এলম লাইবো। এন এলমে মরি যাইবো গই, মরিলে গলি যাইবো গই। তইলে ইয়ুন, এই এলার ফুতালাইন, এবার সোজা উত্তর, এডে বাংলা গাইল। তোরারে আইস্তো ন হইয়ে, বেডি মারি গিয়ে দে না? মালিক্কে ফল আত্তা আছে কি? বেডি মারি গিয়ে দে আইস্যোস দে কি? অবাজান বুঝিত্তারগি বাজি কদম ধরগি, মাফ চাইর, হানত ধরগি, মাফ চাইর, এক্কান আর, এক্কান আইয়ুন, আইয়ুন। যেত্তে ফল আশেক অল যেত্তে কদম ধরি ফেলাইয়ে। আর মানের না? এই যে যা আল্লাহ শহরত কি আইন্যোস? হদে বোট আন্নি। যা আঁট। সুবহানাল্লাহ। বড় গরি, বড় গরি। বড় তুড়ি। আইস্যে, কবরস্থান হাঁদের দে ইয়ানত। মৌলবি এডে বেয়াগ্গুন গেইয়ে গই, ফেল গেইয়ে গই। এই যে ক। জাহেরি মৌলবি বেয়াগ্গুন কি গেইয়ে গই? ফেল গেইয়ে গই। এ বেলায়ত আলা মৌলবি তুয়াই দে। সুবহানাল্লাহ। বইয়ো, মানুষ বারের ফান লাদ্দে না? অই, এতক্ষণ তোয়াই ন ফাই। বইয়ো ভাই, তোরা ফিছে আছস দে, ফিছে থাক। আঁরে মারিলে যেন দাই গই ইক্কা যাই গই মতো। হদে মইল্যে হুজুর মরক। এহন যুদি ইসলাম লইয়েরে কেউ ধ্বংস গরি ফেলা লালদির ফারত, তোঁয়ারারে যুদি ডাকি কই, "ওবা, ইসলামত আঁর নবীরে গাইল দে দে মানুষ হদু আইস্যে, তোঁয়ারা আইয়ো না।" হদে হুজুর তুঁই যও, বাঁচি থাইলে দেখা অইবো। আঁরে ফাটাই দি, তোঁয়ারা বইতে আইবা দে। এইল্যা বউত মানুষ এডে আছে, ঠিক নে? ওই তো ঠিক কর, ওই তো ডাইরেক্ট। খাই ফেলাইবো ফুতুয়াইন আঁরে। এই যে মূল কথা, কুতুবদিয়ার মালেক হুজুর বেলায়ত হই দে বেলায়ত। ফানা অই গেইয়ে দে। অলি আল্লাহ যেত্তে, ইবা হুজুরর সবক যেত্তে ফরি ফেলাইয়ে, বেশ বেলায়ত যেত্তে লই ফেলাইয়ে, ফর্দা খুলি গেইয়ে গই। হনা ফর্দা খুলি গেইয়ে গই। মালেক হুজুর হদে কবরস্থান কুইয়ানত কান্দের দে, হদে ইয়ানত। হদে হুজুর বড় বড় আলেম অল, মুফাসসির, মুফতি, মুহাদ্দিস বউত আনা গেইয়ে ও বাজান। এক্কানা অনে চন। মালেক হুজুর ফলাইয়েরে ডাক মারের দে গুনরে ন। এই তাঁতারাই দে গুনরে ন। ওই ফলাইয়ে, আঁই মালিক্কের ফল তুই। হডে রে? হদে ওই তো বাজান আঁই আছি। হদে কবরস্থানত উঠ গই। এইসো। কবরস্থানত? তুই আঁডনত থাক, আঁই তোরে হইয়ুম, তুই আঁট। ফুরান্তি কাইল্লা কবরস্থান। শত শত লাশ, ফুজান্তি কাইল্লা লাশ, 100 বছর, 150 বছরর লাশ এডে ফরি লইয়ে। ইতারে হদে তুই আঁডনত থাক। মালেক হুজুর উগ্গো লডি মেলা মাইল্লো তারে। বুঝছো? সুবহানাল্লাহ ন? কি? হদে ইবা আঁর, ধর ইবা লই যা। তোর চোখ উদ্দো খুলিত্তারি নি চাই। ইতারা হদ্দে তুই লডি ধরি গন, হদ্দে ধরগি, হদ্দে লডির ভিতর কিছু দেহো না, হদ্দে লডি আঁরে টানের। বড় গরি হ। লডি আঁরে টানের, হদ্দে তোরে টানি যিন্দি নিয়েরে কবরস্থানত থামে, কবর যিবাত থামে, ইবাত তুই থামিবি, ফাইসালা আঁই দিয়ুম, বড় গরি হ। তইলে শুধু মালেক শাহ হুজুর আল্লাহর অলি অল নিজে ন, যারে আত দিয়ে ইবা অলি। এই হন নি? যারে আত দিয়ে ইবা অলি, ইয়ে লাডি মারি দিয়ে ইবা অলি অই গিয়ে দে। এই হদ্দে নিয়েরে ইবারে এক্কেবারে মইস্কানে গরি থাইম্মে। হদ্দে আঁই ইন্দি থাম্মি, হদ্দে থাইম্মে না, হদ্দে লাডি ইক্কা জুগালর গই, হদ্দে গলাইলে গলাই দে। এই গলাইলে লাডি গল্লা, লাডি গল্লা হদ্দে চিহ্ন লাগ। এবেলে ইতারা শিয়ানা শিয়ানা মানুষ, ইয়ে বউত জমিন গেইয়্যে না। গড়া হ না। মালেক শাহ হুজুর আইস্যে এক জমা জইম্মে, আর এক্কান নয়া খবর, ইয়ান এক জমা জইম্মে। হদ্দে ওডা ইবা খবর হার? মালেক শাহ হুজুর ফুছার লদ্দে বেলে। ইবা খবর হার? হদ্দে হুজুর ইবা তো প্রায় 50 বছর অইয়্যে ইবা অমুকর খবর। ইবা 50 বছর অইয়্যে ইবা অমুকর খবর। হদ্দে এই কবর ইবাত্তুন হাঁদের দে মরত ফোয়া। তো মালেক শাহ হুজুররে হদ্দে ইতার বউ আছে না? হদ্দে বাজান আছে। হদ্দে হডে? হদ্দে ঘরত। হদ্দে ইতে হাঁদের দে কিল্লাই হইত ফারন নি? বউয়ে ইতারে মাফ ন দে। বউয়ে ইতারে, বউঅর অত্যাচার গরি গিয়ে, বউয়ে হষ্ট ফাইয়্যে, সংসার ন ছারে, কিন্তু বউয়ে তারে কি ন দে? শুধু তোঁয়ারা মাফ গইল্লে অইতো ন, বউও তোঁয়ারারে কি গরা ফরিবো? নইলে জ্বলিবা দে কবরত। ইয়ান আর উগ্গা মসলা। মালেক শাহ হুজুরে হদ্দে, বউয়ে ইতারে কি ন দে? ইবা অন্তরত্তুন ইবা ইতারে বদদোয়া গরি গিয়ে, আঘাত গরি গিয়ে, বউর অন্তরত্তুন বদদোয়া গরি গিয়ে দে, ইতে আবাদুল আবাদ শাস্তি ফাদ্দে। তো বাজান এহন কেন অইবো? হদ্দে বউ আছে না? হদ্দে আছে। হদ্দে তাইলে ইতার ঘরত আঁরে লই যও। সুবহানাল্লাহ ন হইলে। ইতার ঘরত আঁরে লই যও। ইবা লই গেইয়্যে। মালেক শাহ হুজুর আইস্যে দে। তাড়াতাড়ি বউ আইয়েরে মালেক শাহ হুজুররে সালাম দিল, ফর্দা গইল্লো। অ মা, আঁই আব্দুল মালেক শাহ আল কুতুবি, নাম উইন্নো না? হদ্দে বাজান আঁই উন্নি, অনে আইস্যন দে হইত ফারি। স্বামীর উদ্দি এত গোস্সা কা তোঁয়াত্তে? হদ্দে বাজান আঁরে বেশি হষ্ট দিয়ে। ইতারে আঁই মাফ ন গরি। ইতে আঁরে বেশি হষ্ট দিয়ে, ইতারে আঁই কি ন গরি? মাফ ন গরি। হদ্দে মাফ ন গইল্লে এইল্লা আজীবন হাঁদিবো দে কবরত। আওয়াজ বাড়িবো দে, হইমতো ন। হাজার অইলেও স্বামী ন না, ইয়ান হার ঘর? হদ্দে আঁর স্বামীর ঘর। তো ঘরত যেত্তে আছো, বাআরে যেত্তে ন আছো, ফোয়াছা যেত্তে আছে। তুঁই মাফ ন গইল্লে কিন্তু ইতে এইল্লা হাঁদিবো দে। তুঁই মাফ গরিবা, আল্লাহর উগ্গা মকবুল বান্দা সাক্ষী থাইবো, আঁই আব্দুল মালেক শাহ আল কুতুবি। আঁই উনি ফান, আঁই উনি ফান, আল্লায় দেকে ফান। আল্লাহর ওয়াস্তে গরিয়েরে মসল্লা বিছাই তারে যুদি মাফ ন গরো, তইলে ইতে আজীবন এইল্লা কি দিবো দে? হাঁদিবো দে, মাইর হঅনত থাইবো কবরত। শেষ পর্যায়ে শাহ সুফি আব্দুল মালেক শাহ আল কুতুবি রহমতুল্লাহ আলাইহির কথা শুনে ওই মহিলা আল্লাহর ওলির কথা শুনে গলে গেলেন। উজু কালাম করে মসল্লা বিছিয়ে আল্লাহর দরবারে সিজদায় বলল, "আল্লাহ, তোমার একজন আল্লাহর বন্ধু, আল্লাহর ওলি বলতেছেন মাফ করার জন্য, আমি স্ত্রীও খালেস নিয়তে আমার স্বামীকে আমি মাফ করে দিলাম।" এদিনত্তুন হাঁদানি কি অই গেইয়ে গই? বন্ধ অই গেইয়ে গই। তইলে বেলায়তওয়ালা আলেম নইলে, মালেক শাহ হুজুর ইবা বড় আলেম, কিন্তু বেলায়তওয়ালা। বেলায়ত মানে অলি আল্লাহর সোহবত ফাদ্দে এরি। ইবারে হদ্দে বেলায়তওয়ালা। হযরত আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু, নাম তো উইন্নো, চাইর মাযহাবর এক মাযহাব। আহমদ ইবনে হাম্বলি মাযহাবরই। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু। ইবাত্তে বলে 12.5 লক্ষ হাদিস সনদ সহ মুখস্থ আছিল। হাদিস বিশারদ। ইবা ইমাম শাফি রহমতুল্লাহ আলাইহিরে ফরাই বিলে হদ্দে। আর উগ্গা বড় আলেম আছিল ইমাম বাইহাকি রহমতুল্লাহ আলাইহি, ইবাত্তু বলে 12.5 লক্ষ হাদিস সংগ্রহ আছে। বড় গরি হঅ। হযরতে আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু এলম ফইরগে দে গুন বেগ্গুন জাহেরি এলম, হঅ না? কিয়র এলম? জাহেরি এলম। তে ইবা মুহাদ্দিস অলরে ডাইক্কে। ও ভাই, এই মসলান কেন অইবো দে? এক এক মুহাদ্দিস অলে বলে এন দুঁর মারেদ্দে, ইবারে দেখি। যাত্তে 12.5 লাখ হাদিস কলবত সংগ্রহ আছে। ইবারে কি মসলা? ইবারে আঁরা কি উত্তর দিয়ুম? এইসব হঅন নি? বড় বড় হাই ক্লাসর যেগুন, ঢাকা চিটাং গাড়ি চলে, বাঁশেরি, মারসা গাড়ি, গ্রিন লাইন, সিএনজি গুন, ইতারাল্লে ফজরর নাস্তা ন না? এইসব হঅন নি? ইতা তো বুঝন নোয়াইর ফাল্লা। তইলে মলই ছোড উন হুইক্কা দুঁর দে, ফিচ্চা দুঁর দে, ওডা মসলা ইউন হঅ না। অমুক যাত্তে 12.5 লাখ হাদিস, আঁরাত্তু 2, 4, 5 হাজারও মুখস্থ নাই। এক একজন ফিচ্চা যার গই। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু চিন্তাত ফরি গেল গই। হায়রে, কিয়ত্তুন কি উত্তর ন ফাইয়ুম দে না, বেগ্গুন এইল্লে ফিচ্চা দুঁরিবো দে না। শেষ পর্যায়ে আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু ইবা বলে বগদাদের রাস্তার দিকে হাঁটা শুরু করলেন। মানুষ ভূত অই গিয়ে গই। বড় গরি হঅ না। ভোটর আগে ইমান লই যাইত ফারে নি চঅ। ভোটর আগে ইমান ন লই যাইত ফাইল্লে কমপক্ষে বাঁচি গেইয়ো। ন বুঝো? ইয়া ইসলাম ইবারে এন্দুফারা যাইয়েরে দাফন গরি দিয়ে। বুইজ্জো? এন্দুফারা যাইয়েরে ইসলামরে কি গরি দিয়ে? দাফন গরি দিয়ে, দাড়ি টুপি লই যাইয়েরে। দাড়ি টুপি লই যাই ইসলামরে কি গরি দিয়ে? দাফন গরি দিয়ে মণ্ডপত, রোজা আর ফুজো এক দে। আস্তাগফিরুল্লাহ। ইমান আছে না গেইয়ে গই? রোজা অইলদে এবাদত, ফুজো অইলদে শিরিক। এইসব হঅ না। রোজা অইলদে এবাদত, ফুজো অইলদে। তো শিরিকর লই যেত্তে এবাদত মিয়ে গেইয়ে গই, ইমান সঙ্গে সঙ্গে গেইয়ে গই। কৃষ্ণ, বিষ্ণু, মোহাম্মদ, ঈসা সমান। কৃষ্ণ, বিষ্ণু, মোহাম্মদ, ঈসা সমান। সবাই আমাদেরকে হেদায়েতের জন্য এসেছেন। আস্তাগফিরুল্লাহ, আঁর নবী মোহাম্মদ, ইবা যেন তার বড় ভাইর ডইক্যা, আঁর নবী হদ্দে, আঁর নবীর নাম শুনি যে ব্যক্তি দরুদ শরীফ ন ফরে, ইতার উদ্দি খোদার লানত। লানাতুল্লাহি আলা শাররিকুম। মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হঅ মোহাম্মদ। ইতে হদ্দে এডে নাম লুয়া যাইবো দে কৃষ্ণর, রোজা আর ফুজুয়া যিক্কা অইবো, উগ্গা মুদ্রার এই ফিট আর ওই ফিট। এডে দাড়ি টুপি, ধর্ম কর্ম যিক্কা যাইবো যক, ইমান ইয়ানরে দফন গইরগুম দে, তো চেয়ার ইয়ান লাইবো আঁরাত্তে। ঠিক না? প্রয়োজনে ধর্ম ইবারে দাফন গরি দিয়েরে তোরার ফারা যাইয়ুম দে। বনাইয়া হদ্দে বছর আইলে সপ্তাহ 2 সপ্তাহ আগে আইলে মন্দিরর গীতা ইবা ধরি দেরি, দুর্গা পূজার গীতা ইবা মুখস্থ গরি দেরি। কিন্তু আঁরার মলই 3 মাস আগে রেডি অইলে অইয়ে। এইসব হঅন নি? আঁরার গুয়া 3 মাস আগে, ইতে কি, বনে ধরিবো তো 2 সপ্তাহ আগে। কিন্তু আঁরার গুয়া ধরি ফেলাইয়ে দে 3 মাস আগে। ইতে হদ্দে প্রয়োজনে ধর্ম আঁর গুয়ারে দাফন গরি দি তোর গুয়ারে লই ফেলা ফরিবো। প্রয়োজনে ইসলাম দাফন অই যাইবো দে, চেয়ার লাইবো। ইমানরে দাফন গরিগুম দে, চেয়ার। গাইল্লি নে? এইসব হঅন না। হইয়ে দে প্রমাণ আছে না? হা হা। ইয়ার উগ্গুয়া, মলই আর উগ্গুয়া, ঢাকার মইধ্যে বড় লাম্বা লাম্বা দাড়িওয়ালা, ওয়াজ গরের দে বড় মিডিয়া মিডিয়া। ইবা বিয়া আগে বলে দুয়া গইরগে, আর উগ্গুয়া গইরগে, ও বিমান বালাল্লো। বিমান বালাল্লো, বিমান বালাগুন এক্কানা টল ফিকে তাঁরা ইক্কা উজু যাই দে, বিমান তুড়ি টল ফিকে চেহারা বড় লাম্বা। মলই দে দিবার বলে বউ দুয়া আছে, আর উগ্গুয়া ফেমত বাইজ্জে দে। ইতারারে বুঝাইত ফারির নি? মলই ইবা সোশ্যাল মিডিয়াত খবরর মইধ্যে হদ্দে হুন না। হডে চোখ গলাই দিয়েছ? ওই আঁরার দেশর বাঙালি উগ্গুয়া ভাষা আছে, পড়ে না চোখের পলক। চোখ হডে গলাই দিয়েছ? নইলে আঁত্তু দুয়া বউ আছে, সবর ধরিয়ে না, না। হদ্দে আঁরা এই ঘরর দুনুয়াত্তুন তো ইবা ফাতল মিক্কা লার। ইবা খোয়াইশে মিক্কা লার। খোদার লানত আঁর ফুতাইনর উদ্দি। আর উগ্গুয়া কুষ্টিয়ার হারামজাদা। এইসব। কুষ্টিয়ার অনরা বুড়া অইলেও চিন্তা ন, ইতারা ফোয়া অলে বুঝি গেইয়ে গই। কারণ তোঁয়ারা ওই সেপ্টাই বেইল্লা এইল্লা ন গরো তো। বুড়া অল তুঁই গাঁডো না, অইবো না, ডেট গেইয়ে গই, ফাইত্তো ন, আর ফাইত্তো ন। কুষ্টিয়ার আরামজাদা হদ্দে, হদ্দে 18 কোটি মানুষ ভোট দিলে নামাজর সোয়াব অই গেইয়ে গই। হায় রে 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 রে, এগুনরে গাল ভরি আধা মাদান ফেশাব গইল্লেও মিন্নতানা আদায় অইতো ন। উনত্তু অইয়ে কি? হদ্দে আল্লারে সর্বশক্তিমান হইলে শিরিক অইবো। তুই ইতারে হইতাম না সর্বশক্তিমান? আচ্ছা, ফল অইলে মানুষ এইল্লা অইত ফারে না? হইলে কুত্তা ফলা ফল অই গেইয়ে, মানুষ এগুন চিন্তা গরো তো। কুত্তা ফলা ফল অই গেইয়ে গই। আল্লাহ এগুনত্তুন আঁরারে বাঁচিবার তৌফিক দঅক। ফতোয়া বুঝো না? লেখা এক্কান লেখি দিয়ো দে, মহব্বত গরি। ইবা হিন্দু অক, বৌদ্ধ অক, খ্রিস্টান অক, এহুদি অক। হনো মুসলমানে যদি এক্কান ব্যানার লেইক্কে, হাজি সালামতুল্লাহ শারদীয় দুর্গারে শুভেচ্ছা, ইমান গেইয়ে গই। কিয়া? হনো দুর্গারে যদি, হনো ব্যক্তি যদি মূর্তিরে যদি সমর্থন জানাইয়ে, সঙ্গে সঙ্গে ইমান। ইয়া হদুয়া নাই তার ইমান গেইয়ে গই। উনরে হই দে বা, ফেসবুকত চলের, তরাতরি তওবা ফরি ফেলাইয়ো। আবার নয়া গরি মুসলমান অইয়ো। নইলে তোঁয়ারা বেইমান অইয়েরে কবরত গলা ফরিবো। আবাদুল আবাদ জাহান্নামত জ্বলিবে। ঠিক নে? হইছে হন নি? হাজি সালামতুল্লাহ শারদীয় দুর্গারে। অ ভাই, এ বছর কিন্তু ভালা ভালা ড্যান্সার অল হারমাইন গে আঁরার মলই অলে নাচত। দুর্গাপুরত নাইচ্চে দে। টুবি, ফাগড়ি, আর উগ্গা দে দে ফেট কত্ত। মাইয়াফুয়াত্তুন ইতার নাচর ঢক। বইড়াত্তুন চাং চুং, আহা। অয় না? হা হা। দশাতিয়ে চাই লইয়ে। ইতে আতাষ্ট 10 জন মলই লইয়েরে যাইয়েরে হদ্দে, "নমস্কার।" দশাতি হদ্দে, "কি দরকার? এডে আঁরার মানুষ লই আঁর কিয়ামত চলে। তোরা মলই অল গো লইস দেখিলে। কি ধর্ম কি? তোরার গো শেষ গরি আঁর গুয়া খাই ফেলাবি নে?" এসব হতর মুসিবতত ফরি গিয়ো ভাই। তোরার গুয়া শেষ গরি গোস, গরি গোস। কি আঁর গুয়া শেষ গরি ফেলাবি নে? এই যে হঅ না। গোডা গ্রুপ লই যাই মলই অল ভাই। আরে মা, লসর গোল্লা। হদ্দে দশাতির সামনে। নমস্কার, দশাতি হদুন কি দরকার? বছর খাবারি আঁর গুন লই আঁর কিয়ামত চলের, হদুয়া বোতল খাইয়েরে চিত অই থাকে, হদুয়া উডাত থাকে, আঁই উনরে টানি তুলা ফরে। তোরা কিল্লাই গো লইস দে এডে? ধর্ম তোর গুয়া খাইয়স, খাইয়স, আঁর গুয়া শেষ গরিবি নে? ইতারা ফাতলা গোস্সা অইয়ে। কি বিরক্তি লার না? এসো। আল্লায় বুঝিবার তৌফিক দঅক। আর উগ্গা যাইয়েরে, ইতেও দলবল লই গেইয়ে দে দে। ফেসবুকত দেখি দেরি। ইয়ো বেগ্গুন দাড়ি টুপি লাগাইন্যে। আল্লাহ, ইয়ে দশাতি ফিছুদি। আল্লাহ, এই দুর্গা পূজায় আসতে পেরে আমি তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি। অ ভাই, গোডা ঝাঁডর মুন্ডা ইয়ান গালদি গলাই দিলো। কেন লার? এ বছর দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম, হদুয়া মির্জাফর আঁরার দেশত আছে। এই যে হন নি? হদুয়া মোনাফেক আছে, ইসলামের বেশ ধরিয়েরে বই লইয়ে দে। ঠিক না? শুকরিয়া গরে দে যায় দুর্গা পূজা দশাতিরে দেখাত। আজকে আমি দুর্গা পূজায় এসে তুমি আল্লাহর দরবার শুকরিয়া আদায় করতেছি। 10 মাস 10 দিন মায়ে ফেডত রাইক্কে দে, ফেট হাডি সিজার গরি তারে বার গইল্লো দে, হনদিন মা বাফের শুকরিয়া আদায় ন গইল্লো। এত বড় ইমামুল আম্বিয়া নুরুন নবী রবিউল আউয়ালত আইস্যে দে, হনদিন শুকরিয়া আদায় ন গইল্লো। কারবালার জমিনত আওলাদে রসুলরে চোগে চাই চাই জবাই গরি দিল দে, হনদিন আফসোস ন গরে, শুকরিয়া গরে দে গরে। বিরক্তি লাইগ্যে না? উন ওয়াজ গরি দে, উন ওয়াজ গরি দে, উন যাইতে গইত্তো ন। উন যাইতে গইত্তো ন, যাইতে মলইয়ে গইত্তো ন, উন কঠিন ওয়াজ। উন ইমানর লগে, ওয়াজর লগে ওয়াজ গরি দিদ্দে ফরিষ্কার অই যাইবার লাই, নইলে বেগ্গুন বেইমান অই মরিবি। বেগ্গুন বেইমান অই মরিবি দে। এনে মুসলমান বেশ থাইবো দে, ইমান থাইকতো ন। ঠিক না? আল্লাহ এগুন আমল গরিবার তৌফিক দঅ। ওয়াজ খেয়াল আছে না? আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা, 12.5 লক্ষর হাফিজের সংগ্রহ একজন ব্যক্তি, হাফেজুল হাদিস। এক্কান মসলাত বাইজ্জে দে মলই, যাত্তে ফুছার লর ইতে হইক্কে হুজুর। ন মাতর কা? ফিছে যারগই দে ইবা সিনিয়র। যেডে 40,000 তারের ওয়াইট চলের, এডে 440 কাম দিবো না? অইছে হঅন নি? শেষ পর্যায়ে, এই, মাতিলে তুলি দিয়ুম। আঁই গুরা ফোয়া সামনে ন বই। ফাইভের ফোয়া ইউনিভার্সিটিত বই গেলে ঝামেলা। যে যে দূরে দূর লাগ, ইক্কা খেয়াল গরো। এডে এক গ্লাস ফানি লও, ফানি তো ন দুধ ফাল্লা। ন বুঝো, সাউন্ড মিডে গি। সালাতুন ইয়া। غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو۔ غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو۔ آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ নেতা অলর ফিছে ফিছে হারা হারা গেইয়্যে সেডে মিলাদত। উন তোরা তওবা গরিয়েরে কলমা ফরি আবার মুসলমান অই যাবি আঁর আতত। নইলে বেগ্গুনে ইমান ছাড়া মরিবি দে। নেতার ফিছদি গেইয়্যোস, লসর গোল্লা খাইয়্যোস, সন উদ্দ মানা। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু বগদাদের রাস্তাত আঁডের না? হঅ না? হলাক হাদিস। কে তোঁয়ারারে কি হইলাম দে? ইবা ইংরেজি হইলাম দে না? এক্কা মাথা বুলো গরো না। কিরে বা মুরব্বি, অনর লাল্লা মামলার খরচ আছে না? এনে দিশে মিক্কে গাইল দিলে, হমান আধা মাইল জাগা উনা ন যাইবো। হন নি? খুব বড় গরি, কারণ বউত বুড়া অলে গাইল দে দে। মাইয়াফুয়া অলে হইত্তে রে, হোদা হাসুয়ার বাপ বার অইয়্যে। বুঝছো? কিন্তু মাতিবা দে না, না মাতন লাভ। এরে দরুদ শরীফ ফইত্তে ফইত্তে কেউ মরি গেলে, আঁর নবী হদ্দে দাখালাতিল জান্নাহ। মানুষ বেহেস্তত যাইবো গই। বড় গরি কঅ। আরো বড় গরি কঅ। বগদাদের রাস্তাত আঁডের, 12.5 লক্ষ হাদিসের হাফেজ সংগ্রহ গরি দে, ইবা হদ্দে মসলান কিয়ত্তুন দে ন ফাইলাম দে না। আর হাত্তুন ফুছার লইয়্যুম, যিবাত্তে ফুছার লইর, ইবা ফিছে যার গই। ফথত দে দে মানুষ উগ্গুয়া ডগে ডাগে এত খোয়াইছে ন, থিয়াই লইয়ে দাঁড়িয়ে রইলেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ইবা সালাম দিল আহমদ ইবনে হাম্বলরে। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু ইবারে উগ্গুয়া কি দিল? ন মাতর কা? ইয়ে সালাম গেইয়্যে গই। আঁর নবী হদ্দে সালাম দঅ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। তোঁয়ার উদ্দি আল্লাহর রহমত বর্ষিত। ওয়া আলাইকুমুস সালাম। কেউ যুদি এক অক্ষর বাড়াইয়ে, ওয়া রাহমাতুল্লাহ, আঁর নবী হদ্দে 10খান নেকি, ওয়া বারাকাতু, আর 10খান, হাকাযা তাকুনু ফাদাইলু, যত বাড়াইবা, এত ফজিলত বাড়ানত থাইবো। ইবা সালামর ফজিলত, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, তোঁয়ার উদ্দি আল্লাহর রহমত। ইবা যুদি কঅ, ওয়া আলাইকুমুস সালাম, তোঁয়ার উদ্দিও, আঁর নবী হত নিয়ামত দি গেইয়্যে চঅ। হদ্দে কেউ যুদি আত বাজাইয়ে মুসাফারি, এক্কান ন, হোয়ান? দুইয়ান, এক্কান অইলে ইংরেজ অলর মতো অই যাইবো। হুইয়া, হোয়ান? কিরে বা ন বুঝো আঁর হতা? হোয়ান? হদ্দে বাজাইয়্যে বাজাইয়্যে, ইয়াগফিরু লানা ওয়া লাকুম। এক্কানা গরি কি মারো? জাগারা মারো, হঅ না কি মারো? হদ্দে দুনুজনর গুনাহ কি অই গেইয়্যে গই? সুবহানাল্লাহ ন হইলে? ইয়া আস্তে আস্তে উডি যার। তারফরে হদ্দে কি গরো? মুআনাকা। উগ্গুয়ার উগ্গুয়া আঁজা বডি ধরো, দেরি মহব্বতর দ্বারা। ওই ভাই, ইবা খুলিয়েরে দঅ। তই উগ্গুয়ার উগ্গুয়া মহব্বত গরি ধরে না? ধরে, কিন্তু এহন হমি গেইয়্যে গই। এহন আর উগ্গুয়ার উগ্গুয়া মুরব্বি অল ফোয়া যে ন ধরে, এহনো জোয়ান জোয়ান ভাই অলে মাইয়াফুয়া অলরে ধরে দে। এন আরগুন ফেলাই দিয়্যে। ইবা একবার গেইয়্যে গই আস্তে আস্তে। ঠিক নে? ওই তো ঠিক বিলে হর। হাম বারগুন লই ফেলি, ভিতরগুন গেইয়ে গই। দরুদ শরীফ ফরি, ফানি অইলে হাবা ভাই, গলা ভিজে। উন শেষ গরি ফেলাইবো আঁরে। সালাতুন ইয়া। ওবা আহমদ ইবনে হাম্বলরে বগদাদের রাস্তাত আঁডের দে। মানুষ উগ্গা ফাইয়ে না? হঅ না, ফাইয়ে না? ফাইয়ে। ইবা থিয়াই লইয়ে, ইবাও সালাম দিয়ে, ইবাও সালাম দিয়ে। ওবা অনে হন, আহমদ ইবনে হাম্বল রাদিয়াল্লাহু, এত বড় কি ইমাম, যাত্তে 12.5 লক্ষ হাদিসর হাফেজুল হাদিস। ইবা হদ্দে অনে হন, হদ্দে আঁই একজন আল্লাহর বান্দা। থিয়াই লইয়ন দে, হদ্দে এনে থিয়াই থাক্কি দে। তে ইবা হদ্দে, অনে উগ্গা ইমাম ন না? হদ্দে অয়। বেগ্গুনে হত্তো। হদ্দে আঁর নাম আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু। হদ্দে অয় নে, হদ্দে অয়। তো অনর চেহারা মুবারক এক্কানা আঁধার মিক্কা মারের দে ফাল্লা। বুঝি ফেলাইয়ে না? বেলায়েত দে। বেলায়েত দে। ইবা আমির জামা, যিন্দি থিয়াই থাইবো তক গই। বিফদত বাজে নিচে আইল অই দে, ইবারে সরাই লই ফেলাই। অইছে হঅ না? খাজা গরিবে নওয়াজ। আশেক হত্তুন আইস্যে বিফদত বাজে নিচে শুধু চাইল অই দে, ইবারে উদ্ধার গরি ফেলাই। গৌসে পাক রাদিয়াল্লাহু, গৌসে পাক হদ্দে ইবা গোটা পৃথিবীর ক্ষমতা। গৌসুল আজম ইবা অইত ফারিবো, যাত্তে গোটা ওয়ার্ল্ডর মধ্যে ক্ষমতা আছে। সুবহানাল্লাহ ন কইলে। ইয়াল্লাই, হ্যাঁ। আহমদ ইবনে হাম্বলরে উইবে ফুছার লদ্দে, ফেরেশ হাইয়্যে মানুষ ইবে, অনর চেহারা সুরত এক্কান আঁধার মিক্কা লাদ্দে। হদ্দে আঁধার লাদ্দে, আঁই কয়েকদিন অইতে এক্কান মসলার মধ্যে বাজি গেলাম, ইয়ান যাত্তে ফুছার লইতে ফিছে দুঁরের। বুঝছো? যাত্তে জিজ্ঞেস গরির ইতে ফিছে দুঁরের। ইবে হদ্দে হঅ না তো, এইছো। কেউ হঅ না, ইয়ান ন হঅ। ইবে হদ্দে হঅ না। হঅ না। তুই কি মসলাত বাইজ্জো? যার ঢাকত মানুষ থিয়াইতো ডর লার। এইছো। ইবেত্তে ফুছার লদ্দে তুই মসলা ইয়ান আঁরে হঅ না। বড় গরি হঅ। যিবা বেলায়তর অলি অই যাইবো গই, ইবা হত্তর হন আইবো ইয়ান চাইবার টাইম নাই। শুধু উত্তর লইবা দে। বড় গরি। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু আনহু, অবুক, কেউ হঅ না, ইয়ান আঁত্তে জিজ্ঞেস ন গরে। ইবে যেত্তে জিজ্ঞেস গরি ইবে উত্তর দিত ফারিবো। আল্লাহু আকবার। হদ্দে ওবা শুরু গরো। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু শুরু গইল্লো, ইবা চোখ বন্ধ গরি ফেলাইয়ে। ইবে শুরু গরি গে, উইবে চোখ মোবারক বন্ধ গরি ফেলাইল। ওবা আহমদ ইবনে হাম্বল রাদিয়াল্লাহু তাআলা আনহু, তুঁই যে প্রশ্ন গরিগো ইবা অমুক কিতাবের অমুক ফাতা, অমুক কিতাবের এত পৃষ্ঠা, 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 অমুক কিতাবের এত পৃষ্ঠা। চোখ বন্ধ। আহমদ ইবনে হাম্বল রাদিয়াল্লাহু চোখ খুলাত, ইবা চোখ খুলাত, ইবা চোখ বন্ধ। হতক্ষণ বাদে আহমদ ইবনে হাম্বল হদ্দে, আলহামদুলিল্লাহ, আল্লাহ একজনে বেশ অই গেইয়ে গই। এক্কানা চোখান খুলো, আঁই তোঁয়ারে চাই, বড় গরি হঅ, ভালা গরি চাই। ইবা চোখ খুইল্লে, কিরে বাজি? আঁই আহমদ ইবনে হাম্বল যুদি ভুল ন গরি থাকি, এই চঅ, আঁই আহমদ ইবনে হাম্বল রাদিয়াল্লাহু যুদি ভুল ন গরি থাকি, আঁর হতাআন যুদি সইত্য অই থাকে, এক্কানা হইয়ো। হারে হদ্দে ইবারে? তোঁয়ার নাম কি? হদ্দে আঁর নাম আবু হামজা। এই চঅ, আঁর নাম আবু হামজা রহমতুল্লাহ আলাই। ইয়ান ফরাইদ দেরি। আমি আহমদ ইবনে হাম্বল রাদিয়াল্লাহু যুদি ভুল করে না থাকি, তাহলে আমি বলে দিচ্ছি, আমার মনে হচ্ছে আল্লাহর পেয়ারা মাহবুব নবী আপনাকে বলে দিচ্ছে, আপনি আমাকে সেই উত্তরগুলো বলতেছেন। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। গাউসুল আজম মাইজভান্ডারী। জিন্দাবাদ। আমিরুল আউলিয়া আমির ভান্ডারী। মাওলা চাঁদ শাহ আমির ভান্ডারী। আওলাদে পাকে আমির ভান্ডারী। জাহাঙ্গীর আলম আল কাদেরী সাহেব। ওবা বিরক্তি লাগার না? আঁই যুদি ভুল গরি ন থাকি, আঁর বিশ্বাসে হদ্দে, এই উত্তর কিয়ে দিত ফারিবো দে আঁর এইল্লে বিশ্বাস ন লাগে। তুঁই চোখ বন্ধ গরিগো, রসুলে পাক তোঁয়ারে হই দিয়ে, তুঁই উত্তর আঁরে হইতা লাইগ্গো। তই ইবা হদ্দে, হযরতে আবু হামজা রহমতুল্লাহ আলাইহি হদ্দে, হুজুর, অনে হতা ঠিক কইয়্যন। কারণ আঁই সমস্যাত বাজিলে চোখ বন্ধ গরি ডাইরেক্ট মদিনার রসুলর কাছে যাইগই। সঙ্গে সঙ্গে নিজের ছেলেকে বলতেছেন, ছাত্রদেরকে পরে বলতেছেন, আগে নিজের ছেলেকে বলতেছেন, ও ফুত, 12.5 লাখ হাদিস আঁত্তে আছে, কিন্তু নুরুন্নবীরে চাই চাই উত্তর হই ন ফারি। কিন্তু হনো দিন, কুনু দিন, কুনু বিপদর মইধ্যে বাজিলে, হনো সমস্যাত বাজিলে, ডাইরেক্ট সরাসরি এদিক ওদিক না তাকিয়ে, জাহেরি এলমের দিকে না তাকিয়ে, ডাইরেক্ট সরাসরি আল্লাহর ওলির বেলায়তের দরজার মধ্যে চলে যাবে। চোগে ফথ ন দেখিলে বু, ডাইরেক্ট ওলি আল্লাহর দরবারে যাইয়ো গই। বড় গরি হঅ না। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। অনরা হনো বিরক্তি লার না? হ্যাঁ, আঁই উগ্গা আর উগ্গা গেও নাই। ও, হযরত ইমাম আব্দুল্লাহ আইফি রহমতুল্লাহ আলাইহি, ইবা বিশ্ববিখ্যাত আলেম, ইবাত্তে 1 লক্ষ হাদিস বলে সনদ সহ মুখস্থ আছিল। কি সুবহানাল্লাহ ন হইলে? আঁই হইলে হঅর, ন হইলে ন হঅর। ভুলে যুদি কেউরে গোডা বস্তা বিরিয়ানি দি ফেলে আলগাই লই যাইবো গই দে না। কি অবস্থাত ফরি গিয়ে ন বুঝির। বড় গরি হঅ, সুবহানাল্লাহ। আরো বড় গরি হঅ। বিশ্বকাপর বল খেলা চইল্যে দে কাতারত। এক্সপায়ার ডেট গেইয়ে গই দে এইল্যা বুড়ো রাইতে 3টা বাজে উডি গেইয়ে দে। ফান বাঁধি, সিগারেট বিড়ি লইয়েরে। মার হর দে তে ঠেং ইয়ান আরেকজনর হাঁদর উদ্দি তুলি দিয়ে। বুড়াত্তু স্পিরিট আই গেইয়ে দে। গোল গইয়ে দে তে চিত অই গেইয়ে গই। এডে ফতর অই বই লইয়ে দে সব। এই ফতর অই বই লইয়ে। আল্লাহ জোরে মাতিবার তৌফিক দঅক। ইবা আবাজ বাড়াইবার দোয়া গরি দিয়ে। তইলে আইয়ো। এই ইমাম আব্দুল্লাহ আইফি রহমতুল্লাহ আলাইহি, ইবাত্তে হাদিস হঅ না? তুই বেই, ও বিরক্তি লার না? ইবার নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী, আমিরুল আউলিয়া শাহেনশাহে আমির ভান্ডারী, মারহাবা। আওলাদে পাকে আমির ভান্ডারী। মারহাবা। মারহাবা, মারহাবা। আমাদের মাঝে তশরিফ এনেছেন আজকের মাহফিলের সম্মানিত আওলাদে পাক আমির ভান্ডারী, মেহমানে আলা আওলাদে আমির শাহ সুফি মাওলানা সৈয়দ ফানা ফিল্লাহ আল-মান শাহ আমির ভান্ডারী মাদ্দাজিল্লুহুল আলী। সম্মানিত মেহমান মহোদয়কে আঞ্জুমানে আশিকানে মওলা চাঁন শাহ গাউসে আমির কেন্দ্রীয় কমিটির পক্ষ থেকে আন্তরিক মোবারকবাদ, অভিনন্দন জ্ঞাপন করছি। আজি আঁরা এই উডানত বইয়েরে আঁরারে আঁরা দামি গরি দে। অলি আল্লাহ অলে আঁরারে চাই লইয়ে বেলায়তর নজর দি। হনো মিক্কা বাজি গেলে টাইম মজিম হাম গরিবো দে। ঠিক নে? এক্কান বড় গরি হঅ না। এডে বউত জনে হিংসা গরিও ন আইয়্যে। হদে ইবা আমার নবী এনা ফরার। হদে যুদি আঁরা বেগ্গুন যাইতারে ভরপুর গরি দি, হদে ইতা তাজা অই যাইবো দে নাইছো। এইল্যা বউত জনে হিংসা গরিও ন আইয়্যে। যখন বুলেন না? এইল্যা বউত আছে। হিংসা ন গরিবো। অলি আল্লাত্তে হিংসা থাইলে, অলি আল্লাত্তে হিংসা থাইলে, অলাদ অলত্তে হিংসা থাইলে, সাধারণ মাইনষত্তে হিংসা থাইলে, বিন্দু ফরিমাণ কিয়ত্তে হিংসা থাইলে ইতে বেহেস্ত যাইতো ন হদ্দে। ইবা ফির অইলেও বাঁচি যাইবো। এই যে হন নি? বিন্দু ফরিমাণ হিংসা থাইলে ইবা ফির অইলেও কিয়ামতর দিন বাঁচি যাইবো গই। ইয়ান খিয়াল রাইক্কো। ইয়াল্লা হিংসা ন, ভরপুর। বেগ্গুন আইয়েরে জমজমাট গরিবা দে। দেখতে যান গম লার। ইন্দি মাতর দে হন্ডা আগে ফাগে। হ্যাঁ? বান না, আরেক্কান আবাজ হম গইত্তো হজন, এতক্ষণ ন আইতো। বাতে উনি তারা লই যার গই নিসা। দূর গরি আঁরা উদ্দা ফাইতাম না ইন্দি। এইল্লা বউত জাগাত দেক্কি। শেষ পর্যায়ে এক দুই কাতার দিয়েরে হদে ভাত নাই, ভাত তো এই ফুতো আনি ভাগ গরি ফেলাইয়ে। এইসব। এন্ডে যুদি হম ফরে তারফর দেইবি। আচ্ছা, এক্কা হতা হইতাম আছিলাম দে। অয় এইল্লা বউত জাগাত। আরেকদিন লিয়াদ্দিন বাজার, ন হইর দে, কমিটির নাম ন হইর, এক মাহফিল ফরাইয়ে, বড় মাহফিল, বড় মাহফিল ফরাইয়ে, আর আগের দিন আঁই এক্কা হামত গেই, মিলাদ ইয়ানত আঁরে দঅত দিয়ে। দেই তো দুয়ো বড় বড় গাড়ির গরু, এব্বারে উঁচা উঁচা, সাদা সাদা, এত অত্তর, আঁত্তে লাদে উগ্গুয়াত 8-10 মনর গোস্তর হম ন, এত অত্তর গরু। হদে হুজুর এগুন হালিয়ে অনর মাহফিলল্লাই আন্নি দে। আঁইও লুভ আতার গই গেইয়্যে ভাই। ন বুঝো? মিলাদত গেইয়্যে ভাই। আঁরে হদে হুজুর অনে জমাইত ফারিবা দে, 11টা 12টার ফরে এত্তে দোয়ান দানো বাইন্দুম। এনে গুরাগারাগুন শহরে যগ্গুই। আঁরে বর বাইলে বাইলে হই, আঁরে হদে অনে অইলদে লাইতর ফিট। হ্যাঁ, অনে লাইতত। আচ্ছা, আঁই হইদে ঠিক আছে, 11:30টা গরি দিলে অইবো। দে আঁরা গেই, মাহফিলত গেই, হুজুর উগ্গুয়া ওয়াজ গরের। আঁই হইদে ভাত হডে খাইয়ুম, হদে হোটেলত। এই ভাত হডে খাইয়ুম? হোটেলত যাই দে, আঁরে আঁর ভিডিওআলারে হোটেলত লই যাই ফোয়া মাছ দিয়েরে। গরু তো ন ফাই ভাই। আচ্ছা, উগ্গা গেইয়ে, এক পর্ব শেষ, আর উগ্গা ভাতর, আর উগ্গা শেষ। জানে না, মিক্কে গলাইত তেরকে দইয়ে। আঁই আর ঝামেলা ন গরি। তুই তোরার গরুর কথা শরম ফুসুন নলই। ওয়াজ শেষ অইয়ে রাইতর 2টা বাজে। দেইদ্দে ভাই, এক্কান জিলাপি, এক্কান নিমকি। এক্কান জিলাপি, ইতারে হইদ্দে গরু হডে, হদ্দে তারা মগরিবত্তু ভাগ গরি ফেলায়। কত বড় লোভ অল চিন্তা গরো। হদ্দে তারা মগরিবত্তু যার যারগুন তেতে লই লই গেই গই। অনে মানুষ যেগুন দেইকতে লাইগ্গো বেগ্গুন রিক্সাওয়ালার ধারে এনে বাহারর মানুষ। আঁরারগুন বাইত গেই গই। আঁরারগুন বেগ্গুন বাড়িত গেই গই, শুধু অনরে আঁই দাওয়াত দি আঁই থাকি গেই। কারণ তুঁই নইলে তোঁয়ার টিয়া ফইসা উনর মামলা খরচ অইবো। তে ইয়াল্লাই আঁই বউত মিলাদত গেলে সন্দেহ গরি। কারণ বার ডেকচি লড়িলে আঁত্তে লাদি যেন লই যাই ফান লাগে। আহা, আচ্ছা যাক, এ হতান হইয়েরে আঁরা ক্লিয়ার গরির, আল্লায় কবুল গরক, আমিন হঅ না। তোরা সামা গরিবি নি? আচ্ছা, তইলে তো আর ঝামেলা ন গরি। ইমাম আব্দুল্লাহ আইফি রহমতুল্লাহ আলাইহি, যিবাত্তে সনদ সহ 1 লক্ষ হাদিস কি আছিল? ইবা হাফেজুল হাদিস। তে ইবা, এই বড় আলেম। তে ইবার ফোয়ায়ে ফুছার লদ্দে, বারর মাইনষে ন, হনে? ফোয়া আলেম অইয়্যে। তো ফোয়ায়ে বাফরত্তু ফুছার লদ্দে, আব্বাজান, আঁই হনো মসলা টসলাত বাজি গেলে গই, ওয়াজ গইত্তো গেলে এডে সমস্যা টমস্যা অই গেলে গই, অনর হাঁছে এক্কু দুঁরাই যাই গই, অনে আঁরে সমাধান দি ফেলো। অনে তরাতরি আঁরে কি দি ফেলো? আঁত্তু খুশি লাগে, আঁত্তু শরম টরম আর ন লাগে। এহন অনে যুদি মারা যঅ গই, এইসব অনে যুদি, আঁই হাত্তে ফুছার লইয়্যুম হতাগুন? এইল্লা গুপ্তধনর হতা অনত্তে আছে দে না? আঁই হাত্তে ফুছার লইয়্যুম? ইমাম আব্দুল্লাহ আইফি রহমতুল্লাহ আলাইহি, ইবা কিতাব অইলদে শরহে সুদুর, পৃষ্ঠা নম্বর 87। ঘটনা ইয়ান টানদ্দে, বাফে হদ্দে চিন্তা ন গরিস ফুত। শুধু আঁই জিন্দার মইধ্যে তোরে উত্তর দিদ্দে ন, আঁরে কবরত দি ফেলাইলেও আঁই এনে মলই বুলি ন ঠারিস, আঁই আল্লার অলির বেলায়ত পেয়েছি দে সেই আলেম। আঁই কবরত মাজারত গেলে গই, তুই যাইয়েরে মাজারত্তুন তোর সমস্যা বেগ্গুন আঁরে হবি, আঁই কবরত্তুন তোরে উত্তর দঅনত থাইক্কুম। বড় গরি হঅ। বাফ মারা গেইয়ে কিছুদিন ফরে, কবরত দি ফেলাইয়ে, মাজার অই গেইয়ে। হঠাৎ গরি ফোয়ায়ে মসলা এক্কান বাজি গেইয়ে গই, একবারে সিয়ন মসলাত। হাত্তে ফুছার লইবো, হাত্তে ফুছার, অ, হদ্দে আঁর বাফে হইয়ে দে কবরত্তুন ফুছার লইবল্লাই। কবরত গেইয়ে। أنه كان يأتي قبر والده। ফোয়া যাইয়েরে ফোঁইছ্যে হডে? কবরত। ফোঁছিয়েরে হদ্দে, অবা মরি গেলি না, بعض أوقات يتحدث معه। আঁই তোঁয়ার ঢাকত আইস্যি, আঁই মসলা যিয়ানত বাজ্যি, আঁই অনরে হই, অনে উত্তর দঅন। বাফে হদ্দে ফুত, মুখত্তুন বার গরো, ويتحدث معه, আঁই তোঁয়ার লাই উত্তর দিবার লাই প্রস্তুত অই বই রই। ফারে না? এই যে হঅ না। ইয়া কি হঅর, মরি গেইয়ে, গলি গেইয়ে, ফঁচি গেইয়ে, মাজারত কিচ্ছু নাই। এই যে গলি গেইয়ে, ফঁচি গেইয়ে, মাজারত কিচ্ছু নাই। মাজার বেদাত, মাজার শিরিক, মাজারত মদ খার, মাজারত গাঁজা খার, মাজারত শরাব খার, ইয়াল্লাই মাজার বেদাত। তো মাজার যুদি বেদাত অয়, মাজারে ডেকচি চুরি গরি লই আইস্যোস, গরু চুরি গরি লই আইস্যোস, মাজারে ছঅল লই আইস্যোস, এতর মোহতম, ঠইন্নুন মাথাত, ফেট ডুলাই ডুলাই ঠইন্নুন যে লইয়া আলি, গরু লইয়া আলি, জেনারেটর লইয়া আলি, মাজার যুদি বেদাত অয়, তো গরু ইবাও বেদাত ন? যখন নি? ঠইন্নুনও বেদাত ন? তো এগুনরে দাত গরি, গরু ইবারে বিক্রি গরি, ছাগল ইবা বিক্রি গরি, ভেড়া ইবা বিক্রি গরি, ডেকচি ইবা বিক্রি গরি, জেনারেটর বিক্রি গরি, খাইয়েরে ফোয়া জনম দিয়ে দে, শুদ্ধ অইয়ে না অশুদ্ধ অইয়ে? তুই মাজার বেদাত হই দেখুন কেনে দাত অইবো? অইছে? অইছে, হঅ না। ঠিক নে? বড় গরি হঅ না। আঁরা আয়ামে জাহেলিয়া যুগত, নবী রসুল পাক আইবার আগদি আয়ামে জাহেলিয়া যুগত এইল্লা ঘটনা ন ঘটে, কবরত্তুন তুলি মানুষ কিরি ফেলাই দে। ইবা আর ইতে এরি নুরা পাগলা, ইতে শেষ যারগই, নুরা পাগলা ইবা শেষ যারগই এরি। কবরত যেত্তে দি ফেলাইয়ে ফাইসালা কার? ইয়ানরে হদ্দে দুনিয়া, কবররে হদ্দে আলমে বরজখ। ইবা জগৎ আর উগ্গুয়া। ইবা ফাইসালা কার? নুরাল পাগলা ইতে শেষ যারগই এরি। ফাইসালা কার? তো মানুষ তুলো দে দিনে 14 দিন, কদিন? আরে 3 দিনর দিন 4 দিন অইলে ফেট ফাডি যায়গই, নাকত আঙ্গুল দিয়া ফরে। ঠিক নে? তো 14 দিন অইয়ে দে, আইজো নুরাল পাগলারে আগুনে জ্বলর দে, এত ডর অইবো, বাইর গর দে। অদে অদে মজবুত ন? এই যে হঅ না। জ্বালাই ফেলাইয়িস তো ভালা গরি। এক সময় খবর ফাইবা, নুরাল পাগলারে আবারও কবরত ফা গেইয়ে। এই যে আঁই ভুল গরি ফাল্লা। একদিন খবর ফাইবা, নুরাল পাগলারে আবার কবরত ফা গেইয়ে। হক যুদি থাকে। ঠিক না? আল্লার অলির দরবার, খোদার দরবার। আজিয়া আঁর মাজান ওয়াইস খাতুন, হঅ না, ওয়াইস খাতুন রদিয়াল্লাহু তাআলা আনহা এবং মওলা চাঁন রহমতুল্লাহ আলাইহি এবং আঁর আমির আউলিয়ার আম্মাজান ন, না তাঁর স্ত্রী? আব্বাজান। আওলাদে আমির এবং আওলাদে পাকের অতীত পূর্বপুরুষ আওলাদে পাক যারা দুনিয়াত্তুন কবরত গেইয়ে গই, আল্লাহ তারারে জান্নাতবাসী গরক। আর নয়নের মাও মারা গেইয়ে, কি নাম আছিল? শামসুন নাহার। আহা। মা গেইয়ে গই মানি ঘর আঁধার ন না? অইছে হঅন নি? আঁধার। মা বাপ বড় ডাঁর জিনিস। মা গেইয়ে গই, ঘর ইয়ান আঁধার। আল্লাহ তাঁরে জান্নাতবাসী গরক। মা ফাতেমা রদিয়াল্লাহু তাআলা আনহার লয় তাঁর কবরর লয় সম্পর্ক গরি দক। ভাই অল, মুরব্বি অল, মা বাফরে ইজ্জত গরিগো। মা বাফর লয় বেয়াদবি ন গরিগো। আঁর নবী হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাফ বেহেস্ত, মা বাফ দোজক। ইজ্জত গইল্লে জান্নাত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। ঠিক নে? আঁর নবী হদ্দে বেহেস্ত হডে? হদ্দে আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম। বেহেস্ত অইলদে মা বাফর কদমত। বেহেস্ত মা বাফর কদমত, বেহেস্ত এডে। আন নজরু ইলা ওয়াজহিল ওয়ালিদাইন। আঁর নবী হদ্দে মহব্বত গরি, টিয়া ফইসা নাই, তুই গরিব, ফকির। মহব্বত গরি মা বাফর চেহারাগান ভালা গরি চাই থাক। অ মা, বড় কষ্ট গরি ফাইল্লো। অ আব্বা, বড় কষ্ট গরি মিন্নত গরি রিক্সা চালাই, জ্বালালুকি ফেন্নুরি ফিট জ্বালাই আঁরারে মানুষ গইরগো দে। অ মা বাফ, অজর যাইত ন ফারি, এক্কানা মহব্বত গরি তোঁয়ারারে চাই, চেহারাগান চাই। আঁর নবী হদ্দে কবুল অইয়ে দে এইল্লা এক্কান হজর সোয়াব ফোয়া ইবারে দি ফেলাইয়ে। বড় গরি হঅ না। হযরত উমর রদিয়াল্লাহু তাআলা আনহু হদ্দে যুদি 100 বার চাই, আঁর নবী হদ্দে আল্লাত্তু রহমতর অভাব নাই, 100 বার চাইলে মহব্বত গরি 100 আন হজর সোয়াব ইতারে দি ফেলাইবো। এল্লাই মা বাফরে ইজ্জত গরিবা। মা বাফরে ইজ্জত গইল্লে তোঁয়ার ফোয়াছা তোঁয়ারে ইজ্জত গরিবো। ঠিক নে? তোঁয়ার ফোয়ায়ে তোঁয়ারে কি গরিবো? হনো ভুলর ফাল্লা? ইয়ান গম গরি উনিবা। আর বিয়া শাদি যারা গরর, স্বর্ণর দাম তো বাড়ি গেইয়ে গই। অইছে হঅন নি? তো বাড়ি যেত্তে গেইয়ে গই, তোরা হামিন টামিন এসকাই ন দিস। হামিন এসকাই দিবি, বউঅর আজীবন গোলামি গরা ফরিবো। মা বাফর মহব্বত গরিত ফাইত্তি ন। অতিরিক্ত হামিন যে ব্যক্তি দি ফেলাইয়ে, তইলে বুঝিবা দে ইবা বাজি গেইয়ে গই। আচ্ছা, অয় নে? অয় নে? যুদি হঅ মা বাফে, বউয়ে যুদি হঅ, তোমার মা বাপ ঘরে থাকলে আমি থাকবো না, নইলে মা বাপ ছাড়ো, নইলে আঁরে ছাড়ো। তো শরীয়তর ফতোয়ায় কি কইয়ে? শরীয়তর ফতোয়ায় হদ্দে বউঅরে তালাক দি মা বাফরে মাথাত ল। সুবহানাল্লাহ। বউঅরে তালাক দি মা বাফরে কি ল? এহন ইয়ে বউ তালাক দিত ফারো না, হামিন তো 15 লাখ। হামিন তো 20 লাখ, হামিন তো 25 লাখ, হামিন 1 কোটি। এহন জাগা তো দূরর কথা, কিডনি উদ্দা বেচি কভার দিত ন ফারেদ্দে। অইছে হঅন নি? তো আঁর নবী হদ্দে ফাদ্দালনা বা'দাহুম আলা বা'দ। তুই মানুষ যেদ্দুর হামিন দিবা দে। এই যে মাতের নি? ইয়াত এক্কানা চেহারা সুন্দর মিক্কা দেইলে, বউ যুদি কি সুন্দর মিক্কা অয়, বালা কদুর ফালান নান। যেন মনে হয় লেখো, যেন মনে হয় লেখো, যেন মনে হয় লেখো কই দে না। বিয়ার 2 সাপ্তা ফরে বউ ঝাডা লই বই লই দে। ও ফুতর ফুত, তুই আঁর লগে মস্কারি গরর দে না, হামিনর কথা খিয়াল গরিবি দে। ইক্কো উজু খিয়াল ন গরিস। ইয়াল্লাই মা বাফরত্তুন বউঅরে ডরাই চলিবার তৌফিক দক। আমিন হঅর। আহা। ওই, আজ ঝামেলা ন গর, আজিয়ার মাহফিল কবুল অইয়ে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।